한글자막 by 박진희 일상불가해 헤이 헤이 웨이크업 인 더 모닝 오늘 너무 향긋해 평소보다 좀 들뜬기도 해 평소보다 좀 들뜬기도 해 해볼까? 네 헤이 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 웨이크업 인 더 모닝 오늘 너무 향긋해 평소보다 좀 들뜬기도 해 어우 잘했다 들을게? 저는 저기 앞에 그 리듬이 좀 별로라가지고 이거 한 번 냅시다시 볼게요 헤이 웨이크업 인 더 모닝 오늘 너무 향긋해 평소보다 좀 들뜬기도 해 헤이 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 오! 들어볼까요? 오! 좋다! 좋아요! 응! 가이드를 들어줄게요! 아이고, 썸먹으실게요! 몇 번만 불러볼게요! 많이 눕게 해줄 수 있을까요? 그냥 속삭일 거라 이거 좀만 잘 해볼게요, 형 음! 오! 잘 들어갔다! 들어볼게! 다시 볼게요! 바보 같으면 어때? 널 안아줄래? 아, 근데 좀 아쉽다, 그쵸, 형? 마지막 다시 해볼까요? 바보 같으면 어때? 널 안아줄래? 됐다, 됐다! 그치? 쭉 들어볼게! 네! 저군요! 안녕하세요! 안녕하세요! 더 빨리 해야지, 내가? 어느 날 기적처럼 스며들었다 하! 예이! 아, 들어볼게! 날 기적처럼 스며들었다 기적 하! 하! 하려니까 또! 다시 한 번 주세요! 음? 내 말랐던 내 삶의 의미가 됐다 내 삶의 의미가 됐다 내 삶의 의미가 됐다 내 말랐던 내 삶의 의미가 됐다 시원한 바람처럼 내게 불어와 오, 야 이거 잘 부렸다, 잘 부렸다 잘 부렸다 시원한 바람 재미있습니다 시원한 바람처럼 내게 불어와 오, 좋은데? 좋다 네가 내 맘에 자리 잡았다 네가 내 맘에 자리 잡았다 오, 그렇지, 그렇지 네가 내 맘에 자리 잡았다 오, 예! 들어보자 날 기적처럼 스며들었다 매말랐다 날 기적처럼 스며들었다 매말랐다 오, 괜찮다 들어보자 오케이 매말랐던 내 삶의 의미가 됐다 시원 매말랐던 내 삶의 의미가 됐다 너는 날 기적처럼 스며들었다 기분한 바람처럼 내게 불어와 네가 내 맘에 자리 잡았다 오, 잘했네 좋은데? 좋아요 쭉 들어보자 다시 한 번 다시 아, 그럼 저 앞에 한 번 다시 해봐도 될까요? 또 내 삶의 의미가 됐다 시원 여기가 진성이었나요? 여기 시원하게 인기가 많이 나니까 너의 하늘 풀어 락커볼 하늘 풀어 하늘 풀겠습니다 헤헤헤헤 널 향한 가슴이 터져 내릴 때 널 향한 가슴이 터져 네가 내 맘에 자리 잡았다 네가 내 맘에 자리 잡았다 오, 잘했어 들어볼게 어때요? 좋아 다시 볼까요? 아니요 좋아 더빙 해보자 뒤에 코르츠 좀 할까요? 어 에오 에오 오 잘한다 잘한다 에이 에이 에오 에오 아 어렵다 이거 삐다라 맘 다 줄래 에이 에이 에오 에오 니가 내 맘에 자리 잡았다 오! 야 잘 따라 들어올게 네 그리고 끝인 것 같아요 아 뭐야? 됐다 됐다 네 수고했어요 수고하셨습니다 엄청 신난다 급 신나지긴 하는데 일단 해봐 어 이게 좋아 하나 더 해봐 내 맘 다 줄래 공식 된 것 같은데 네 좋아 네 됐다 수고했어 됐습니다 더 어울려주는 느낌이 있었으면 좋겠는데 빌드업이 조금 뭔가 약한 느낌이 들어서 니가 내 맘에 자리 잡았다 여기? 있어 있어 그럼 좀 더 우리 색깔을 체크해서 해주실 것 같아서 고생하셨습니다 고생하셨습니다 이건 뭘 해야 되지?